랜드 쇼핑 페스타 지금부터 시작이야. 아, 회사 들어가기 싫다. 전소진? 누구세요? 널 찾고 있었어. 시간이 없어. 딱 10일이야. 나랑 같이 가자. 야근을 너무 많이 해서 헛골보나? 마지막으로 설렌 게 언제야? 뭔 소린지 하나도 모르겠는데 그냥 도망칠까? 누구세요? 우리도 랜더스벨에서 온 이마트. 나는 쓱이야. 잘생겼으니까 이야기를 좀 더 들어보자. 근데 왜 저한테? 우리 행성 사람들은 누군가에게 넘치는 설렘을 나눠줘야 살 수 있거든. 내 대사 뺏지 마. 그래서 우리가 10일 동안 너에게 설렘을 선물하고 싶어. 그래서 그런데 널 설레게 하려면 어떻게 해야 돼? 신종 돌을 믿으십니까인가? 지구인들은 선물 좋아한다던데. 그 전에 우리 얼굴만 봐도 설레하지 않아? 잘생김 플러스 탄수화물은 안 설레고 못 배기지. 선물 좋죠. 좋은데 선물 받는 사람에 대한 마음이 하나도 안 들어있는데 이걸 받고 설렐 사람이 어딨어요? 잘생겼잖아. 오, 도망쳐야겠다. 저 점심시간 끝나서 가야 되니까 안녕히 계세요. 우릴 보고도 하나도 설레지 않았어. 어쩌면 우리가 만날 사람들 중 가장 어려운 사람이 될 것 같아. 준비를 단단히 하는 게 좋겠어. 이거 아니야? 설레기 전에 수치사하겠다. 햇빛이 쨍쨍한데 왜 나한테만 비가 내리지? 이러면 나한테 반하겠지? 그럴 의도는 아니었는데. 이제 진짜 그만 좀 해. 그냥 일이 마음대로 안 되고 답답해서 화풀이해서 미안해. 잠시 눈 한번 감았다 떠볼래? 우린 그냥 너에게 설렘을 찾아주고 싶었어. 비록 다 실패하긴 했지만. 다는 아니고. 앞으로는 같이 설렘을 찾아보자. 그날 이후로 난 조금 달라졌다. 설렘은 가만히 기다리는 게 아니라 찾아 나서는 거라는 걸 깨달았다. 그리고 나눌 때 2배가 된다는 것도. 설렌다는 감정이 이런 거구나. 그렇게 약속된 시간이 흘렀다. 진짜 처음엔 좀 이상한 집단인가 생각했는데 우리가 많이 서툴렀지. 미안해. 아니야. 덕분에 내가 원하는 설렘이 뭔지 이제 조금 알 것 같아. 고마워. 또 볼 수 있을까? 벚꽃이 필 때 꼭 돌아올게. 그들은 꿈처럼 벚꽃과 함께 사라졌다. 설렘이 무뎌질 때쯤 그들은 다시 돌아왔다. 소진아! 랜드 쇼핑 페스타 준비됐어? 지금부터 시작이야.
랜더 쇼핑 페스타 지금부터 시작이야